할게요. 지극히 주관적이고 지극히 편파적인 그림책 라디오 시작합니다. 안녕하세요. 라디오 영통 그림책 라디오 서지은 최서연입니다. 네, 서연님, 우리 지난 2월 초에 제주도 다녀왔잖아요. 네, 그랬죠. 네, 그때 들어보니까 서연님도 신혼 초에 꽤나 고생하셨을 것 같던데 요즘은 아래층에서도 들렸다면서요? 네, 뭐 요즘은 옆집이 코 고는 소리 괜찮으신가요? 그런데 저희 보셨지만 저 사실 뚱뚱한 사람이 코를 고는 줄 알았거든요. 그거 상관없죠. 몰랐어요. 그래서 그건 되게 안전하다고 생각하셨군요. 네. 그래서 저는 저만 조심하면 될 거라고 생각하고 제가 자꾸 살이 찌고 있기 때문에 저만 조심하면 될 거라고 생각했는데 전혀 아니더라고요. 그래서 신혼 초에는 제가 먼저 잠들지 않으면 좀 그랬죠. 힘들었죠. 저도 이제 결혼을 약속하고 그 남편 그때 당시에 학교에 있을 때 연구실에 이제 송년회 할 때 제가 같이 갔었는데 남편의 같이 이렇게 제일 친했던 이렇게 같이 연구실에 있는 친구가 저보고 들려줬어요. 녹음한 걸. 헐. 그러니까 둘이 같이 일본에 뭐 학회 때문에 갔었는데 둘이 이제 싱글베드에 같은 방을 쓰는데 그 친구가 너무 우리 남편 코 고는 소리가 괴로워서 그걸 핸드폰으로 녹음을 한 거예요. 녹음한 거 들려주면서 이래도 하시겠냐고 결혼할 수 있겠냐고 막 그랬었는데 사실 그때는 뭐 저희 아빠가 되게 코골이 심하셨거든요. 아버님은. 그래서 저희 아빠는 수면 무호흡증과 그런 것도 있고 그래서 정말 저러다 아빠가 죽는 건 아닐까 막. 그래서 근데 그때 당시에는 뭐 그런 거 생각할 겨를이 없죠. 뭐. 그리고 코를 곤다고 해서 잠을 못 자나? 이런 생각 못 했던 것 같아요. 그러니까요. 근데 저는 임신했을 때 막 이렇게 배 만삭일 때 남편 옆에서 코 고는데 정말 너무 이게 힘들고 짜증나서 베개로 남편 얼굴을 이렇게 정말 눌러서 정말 그러고 싶다는 충동을 느꼈어요. 그래서 제가 막 다음날 막 친정 식구들 같이 있을 때 그랬었다고 너무 심하다고 했더니 저희 남동생이 경찰이잖아요. 남자들이 살해당한 남자들의 90%가 부인이 범인이라는 거예요. 현실 가능성 있다고 봐. 실현 가능성 있다고. 어떠셨어요? 저희 남편은 좀 예민한 편이라서 한번 툭 치면 그래요? 약간 그런 거 있잖아. 왜? 나 때문에? 약간 본인이 자각을 해요. 그래서 돌아 눕는다든가 아니면 제가 막 인지하고 있다 해서 툭 쳤다거나 뭐 했다거나 뭐 머리만 만져도 바로 네, 약간 몸을 바꾸고 틀거나 약간 그런 스타일이에요. 그렇구나. 저희는 전혀 제가 그래서 괴로워서 별짓 다 해도 끄떡없이 자네요. 제가 끄떡없이 자네요. 그럼 혹시 여기에 아빠가 저희 집인가요? 네, 오늘은 저희가 얘기한 대로 코골이에 관계된 그런 이야기를 코골이를 얘기하지 않고 그냥 부부에 대한 이야기 그런 거를 어쨌든 한 가족의 잠자리 이야기를 저희가 담은 책을 가져왔어요. 저희가 또 이게 반전이 돼서 나오는데 드르렁이에요. 책 제목이 드르렁 하나, 의성어 하나로 다 이렇게 표현이 돼 있죠. 베개를 들고 있고, 새 가족이 있고. 그래서. 한번 가까이 보여주시겠어요? 너무 재밌어요, 포즈가. 네, 포즈도 재밌고, 굉장히 간단한 손으로 엄마, 아빠, 아이를 다 표현하고, 드르렁이란 말 한마디로 이 책이 담고자 하는 걸 다 표현을 했죠. 네, 이 책은 뭉크라는 작가가 그림을 다 했는데, 이 뭉크라는 작가는. 뭉크 아니고. 문크. 네. 뭉크인데, 캐릭터를 그리는 캐릭터 작가였대요. 그런데, 제4회 상상만발 책 그림전에서 수상을 하게 돼서 이게 이제 출판이 됐다고 해요. 그래서 제가 잠깐 상상만발 책 그림전을 이렇게 찾아보니까 서울 와우 북 페스티벌에서 열리는 그런 건 것 같은데 그림책 같은 어쨌든 공모전, 디자인 공모전이더라고요. 수상작이죠. 네, 그래서 총 10편의 수상작을 정해서 한 편마다 100만 원씩 수상금을 주고 그리고 이제 덤이나 이런 것들을 전시할 수 있는 기회를 주면 출판사들이 그 중에 우수한 것들을 이렇게 보고 출판 계약을 하거나 이렇게 하는 것 같아요. 그래서 사실 실제
수상 금액이 좀 작아서 100만 원이어서 그래서 좀 놀랐는데 저는 보통 이제 그런 그런 거라면 네. 대회에서 보통 판권을 가져갈 거라 생각했는데 네. 그 금액적인 거나 이런 거 봤을 네. 때는 홍보의 그쵸. 창구? 네, 신인의 그냥 데뷔 창구 정도 그러니까, 되는 거예요. 네. 그래도 이 작가는 그걸 통해서 이렇게 자기 북극곰이라는, 책이 네. 나왔으니까 네. 참 성공한 사례라고 볼 수 있겠죠. 맞아요. 네, 그럼 일단 이 책 들어간 소개 여기까지 하고 책 줄거리 서희님이 간단히 좀 소개해 주시겠어요? 간단히 소개를 해드릴 텐데요. 엄마, 아빠, 아이. 아까 표지에서도 보셨던 것처럼 이렇게 세 가족이 있어요. 왼쪽에 엄마, 가운데 아이, 오른쪽에 아빠가 잠을 자고 있죠. 그런데 아빠가 드르렁 코 고는 소리 때문에 아이가 잠을 뒤척이고 깨기도 합니다. 잠이 깬 엄마가 아빠의 코 고는 소리를 막고자 갖가지 방법을 다 동원을 하는데요. 모두 다 실패로 돌아가요. 그러다 최후의 수단으로 쓰게 되는데 과연 이 가족은 편안히 잠을 잘 수 있을까? 그림책의 결과는 어떻게 될지 알아보는 시간입니다. 네, 책의 줄거리가 굉장히 간단해요. 그렇죠, 그래서 심플해요. 제가 줄거리에 맞춰서 그림을 다 보여드리진 못했고 저희가 조금 그림책을 소개하면서 조금 더 보여드릴 건데 한마디로 아빠가 코를 골고 아기가 깨고 엄마가 코골이를 막고자 편안한 잠을 자고자 하는 그쵸. 서희님도 남편 때문에 경험했고 네. 저도 아빠와 남편 때문에 경험한 그리고 어느 집이나 뭐 엄마든 법한. 아빠든 네. 누구든 한 번쯤은 다 경험했을 법한 일상의 맞아요. 이야기잖아요. 일상의 그 간단한 이야기를 이렇게 굉장히 그림책이 되었어요. 네. 그래서 누구나 공감할 수 있는 건 것 같아요. 그래서 이렇게 그리고 정말 보시면 알겠지만 배경도 없고 굉장히 인물도 캐릭터 작가라서 이제 캐릭터 좀 아주 간단하게 그렸잖아요. 그래서 줄거리도 간단하고 그림도 간단하고 굉장히 심플한데 그 안에 굉장히 소소한 재미가 들어있는 그냥 그런 그림책인 것 같아요. 맞아요. 그림책이기 때문에 담을 수 있는 소재인 것 같아요. 맞아요. 그리고 이게 보면 이 그림책에 그런 걸 잘 또 이 작가가 살린 게 이렇게 보면 이게 두 쪽인데 이 두 쪽을 연결해서 방 하나를 지금 만들었거든요. 보면은. 근데 방 하나이고 우리가 독자가 여기서 이렇게 책을 보잖아요. 볼 때 우리가 위에서 얘네를 내려다보고 있다라는 거를 요 전등이랑 이 서랍 이걸 통해서 지금 다 보여주고 있는 거예요. 얘네가 서 있는 건지 누워 있는 건지 물론 베개를 통해서도 누워 있다는 우리가 알 수가 있긴 하지만 확실히 얘를 통해서 우리가 위에서 누워 있는 애들을 보고 있는 거고 여기가 방 안이라는 거를 얘와 얘를 통해서 이렇게 보여주고 있잖아요. 그래서 이 그림책은 계속 이렇게 똑같은 구도 속에서 요 인물들만 조금씩 움직임이 변하는 그림책이에요. 그리고 그림책은 소리가 안 나잖아요. 그런데 텍스트로. 이 텍스트를 여러 개 써서 이 아빠의 코골이가 심하다는 걸 보여주잖아요. 사실 이 넓은 방이었잖아요. 그렇죠. 네, 이 넓고 조용한 심플한 방 안에 이 드르렁이 모든 걸 다 차지하는 거죠. 꽉 채워서. 네, 그렇죠. 그래서 이거를 통해서 아빠의 코골이가 얼만큼 심했는지 그 소리의 크기를 시각으로 지금 표현한 거. 그렇죠. 이런 게 굉장히 재치있고 재밌고. 그래서 저희 아이는 이거를 보여줬더니 이걸 들으려면 하나씩 다 집어서 읽는 거예요. 그걸 되게 좋아하거든요. 그래서 그렇죠. 그때는 그랬다는 듯한. 아니요. 애들한테 이 드르렁을 그냥 읽어주는 것만으로도 애들이 즐거워해요. 진짜로. 맞아요. 그리고 보면 이제 엄마가 이렇게 노력을 하잖아요. 베개를 빼면 괜찮아질까? 그래서 기대를 하고 넘기면 드르렁 하고 아빠가 다시 또 코를 골고 또 이번에는 배를 문질면 괜찮아질까? 해보면 드르렁 하고 아빠가 깨잖아요. 이렇게 시도하고 실패하고 이게 뭔가 반복되는 거 거기서도 이렇게 나오는 재미가 있잖아요. 그래서 저희 아이는 저 실패하는 드르렁 부분에서 엄청 깔깔대고 웃더라고요. 서현님은 어떠셨어요? 이 그림책의 그림을 보시면서? 저는 사실 아시지만 저는 이 출판을 좋아해요. 네. 그리고 전달하고자 하는 이야기를 딱 그 이야기 중심으로 해서 이렇게 심플하고 책 표지도 심플하고 내용도 심플하지만 심플하게끔 정리가 되어 있어서 저는 이런 스타일 좋아하는데 이 내용은 누구에게나 있을 수 있는데 약간 살다 보니까 초반에는 이랬던 것 같은데 우리가 임신 중에 태교를 한 건 아니지만 저희 남편과 같이 있으니까 태중에 있는 아이는 아빠의 코 고는 소리를 듣고 자랐어요. 그래서 생각보다
아이는 잘 자고 저만 깨더라고요. 맞아요. 여기는 네. 보면 아이가 깨는 걸로 나오는데, 사실 저희 아이는 전혀 깨지 않았거든요. 네. 그 아이는 일상 다 들었던 거기 때문에 저만 설치는 건데, 이 엄마도 아마 그런 게 아닐까요? 아이가 깨서 깨잖아요, 엄마도. 아니, 그렇긴 보면. 하지만 전체적으로 깰까봐. 아니, 깨요, 아니, 아이가. 깬 거 봤어요. 알았어요. 매번 깬 게 아니라 어떻게 깬 걸 거라고. 아. 들어가 있는 거지. 이 에피소드가 그 늘상 있는 건 아니지만 이런 날도 있었을 거라는 생각이 들어요. 전체적으로 엄마가 많이 깨고 아이들은 그냥 무던하게 자더라고, 예민해도. 근데 무던한 애들도 있지만 저희 조카는 깨요. 깨고 약간 시끄러워서 저희 몰라 남동생이 너무 방을 쓰셨나요? 남동생이 좀 저희 남편이나 일반 사람보다 좀 더 심하긴 해요. 수면 무호흡증도 있고 그래서 기계도 사용하게 되고 그랬는데 그래서 남동생이 그 자기 딸 책을 읽어주다가 본인이 먼저 이렇게 잠들면 딸이 잠든 아빠를 깨우면서 아빠 이제 됐으니까 저리 가. 아빠 방으로 가. 막 그러고 빨리 기계 껴. 그렇게 한다고 하는데 그래서 저희가 이 드르렁 끝을 안 읽어드렸잖아요. 그리고 책 뒷표지를 보여줄 수가 없어요. 네, 뒷표지에 처방전이 있어가지고. 네, 처방전이 있어요. 그래서 이 보면 이 엄마가 맨 마지막 여러 가지 시도를 하는데 맨 마지막 시도가 뭐냐면 제가 평소에 잘 쓰는 시도거든요. 아빠를 하다 안 되니까 낑낑낑 해갖고 옆으로 돌려 세워요. 저도 보통 얼굴을 이렇게 고개를 돌리거나 고개를 돌려서 잠시 멈췄는데 또 하면 이제 발로 등을 돌리거든요. 그래서 이렇게 몸을 이 엄마가 돌렸는데 그게 이제 성공하는지 실패하는지 이렇게 나와요. 근데 거기까지는 보여드려도 될 것 같아요. 그것도 실패를 하죠, 결국에는. 실패를 해서 네, 불을 질러요. 드르렁이 이렇게 분노의 드르렁이 되는데 이렇게 분노의 드르렁이 됐을 때 엄마가 쓰는 마지막 처방이 있어요. 그거를 처방 때문에 아빠가 조용해지고 새 가족이 이제 단란한 꿈나라로 가는데 서현님 그 처방 보고 어떠셨어요? 왜요? 너무 웃겨가지고. 이러면 청취자분들이랑 시청자분들이 막 엄청난 상상을 할 것 같아요. 해도 될 것 같아요. 왜냐하면 되게 유쾌한 마무리기도 하고, 뭐 그럴 수도 있겠다. 뭐 이런 상상? 그런 얘기가 들기도 하고. 근데 사실은 자는 사람 원래 코를 골고 자는 사람은 자기는 그 사람은 잘못은 아닌 것 같아요. 그렇잖아요. 근데 사람들이 자꾸 비난하니까 자기도 괴로움이 있을 수 있는 것 같고, 예전에 직장에서 보니까 수술을 해도 또 그러더라고요. 그렇구나. 네. 저는 이 마지막 그걸 보면서 그거는 실제적으로 사용할 수는 없는 방법이지만 이 작가가 던지고 싶은 메시지가 거기 있을 수도 있다는 생각이 유머러스하기도 하고 그걸 보면서 처음으로 남편의 코골이를 조금 안쓰럽게 생각했어요. 남편과 이제 우리 아빠의 돌아가신 아빠의 코골이 그러니까 굉장히 피곤하고 지쳤을 때 코를 골게 되잖아요. 사람이 맞아요. 원래 습관적으로 고는 사람들도 있지만 안 골던 사람도 피곤할 때 골게 되잖아요. 그렇죠. 그런 것처럼 남편이나 아빠 어쨌든 코를 고는 사람의 그 코골이가 그냥 이렇게 뭔가 이렇게 처리하고 이렇게 없애야 되는 그런 거라기보다 이렇게 토닥여주고 이렇게 조금 보듬어줘야 돼. 이해해줘야 할 뭐 그런 걸 아닐까라는 생각? 다 경험은 없으신지 모르겠지만 자기가 골다 놀라는 사람도 있어요. 골다 놀래지 않죠. 저도 코를 골고 저는 이를 갈기도 해요. 이 가는 게 나을까요? 코 고는 게 나을까요? 코가 날 것 같아요. 그 사람에게는. 저 이를 갈아서 이가 치아가 안 좋아지기 때문에 그래서 그냥 차라리 본인에게는 코가 날 것 같고. 자기가 자고 있는 상황에서 벌어지는 일은 그 사람에게 탓할 수도 없는 그렇죠. 일이기도 하고. 네, 맞아요. 그래서 어쨌든 저희가 끝에를 안 알려드려서 지금 엄청 답답하실 것 같은데 꼭 한번 책을 빌려다가 한번 봐주세요. 저희가 책의 마지막 부분은 다음 방송 때 결과는 알려드릴게요. 그리고 이 책은 제가 북극곰 출판사에서 이게 출판이 된 건데, 제가 북극곰 출판사 신간 이벤트로 당첨이 돼서 받은 책이에요. 그러게요. 네. 부러워요. 네. 이 책을 처음 이제 출간하고, 이게 출간된 지 지금 거의 일주일? 얼마 안 됐거든요. 신간 이벤트로,
각 가족의 잠자리 버릇, 잠버릇 이런 거를 블로그에 댓글로 달아달라고 하는 이벤트가 있었어요. 그렇죠. 네. 지은 씨가 가족의 사진을 투척했죠? 네, 그래서 제가 정말 우연히 저도 그때 발견했는데 저희 아들과 남편이 잠자는 모습이 자세가 똑같아가지고 그걸 사진을 찍은 걸 이 이벤트에 응모를 했죠. 사실 이렇게 써먹을 줄 몰랐는데 근데 그 사진 덕분에 당첨이 된 것 네. 같아요. 그래서 오늘 밤 저희 남편에게 아이하고만 읽었었는데 사실 저희 남편에게 읽어주면 남편의 코골이를 조금 쓰담쓰담 해줘야겠네요. 그렇게 만드는 거 아닐까요? 그런가요? 그리고 저희 남동생한테도 꼭 선물해주고 싶은 책이에요. 이 책을 보면서 느끼는 건데 이거 약간 연령대가 낮은 아이랑 같이 읽어도 될 것 같고 그냥 어른들하고 또 한 번씩은 얘기해볼 수 있는 에피소드라서 같이 읽어봐도 될 것 같다는 생각이 들기도 하고. 맞아. 네. 굉장히 모든 연령대가 재밌게 다 잘 볼 수 있는 그런 네, 책인 것 같아요. 맞아요. 그리고 그림책의 속성을 잘 이용해서 그러니까 물성이라든지 네. 여러 가지를 그러니까 이렇게 양면을 다 펴서 하나의 공간을 입체적인 3차적인 공간을 평면에 구성한 것도 그렇고 드르렁이라는 어떤 의생어를 가지고 이렇게 청각적인 거를 시각으로 잘 응용한 것도 그렇고 여러 가지로 굉장히 재밌는 소재에 것 같아요. 집중하기 위해서 집을 더 비워버린 것 같은 그렇죠, 느낌이 그렇죠. 들죠? 드르렁을 가득 네, 채우려고. 네. 사실 이렇게 사는 집 없는데 원래 공기청정기도 있어야 되고 뭐도 있어야 되고 하지만 이렇게 이야기에 집중하기 위해서는 그런 요소들을 다 그쵸. 빼야 되는 거죠. 그래서 굉장히 오랜만에 유쾌하고 간단한 심플한 책을 만난 것 마지막 같아요. 장면 꼭 확인해 보세요. 네, 소연이 이 책에 대한 총평 혹시 별점 어떠세요? 유쾌한 마무리 때문에도 그렇고요. 되게 네. 심플하고 책도 색감도 그렇고 여러 가지 면에서 포즈도 약간 지금 여기 이거 뭐라고 에나멜 처리했다고 해야 되나요? 뭐라고 말하죠? 에폭시? 약간 이거. 도드라지게 네. 이렇게 만져보시면 그렇게 네. 처리됐거든요. 그래서 아이들하고 보기에도 유쾌하고 이 가족의 모습만 보아도 너무 유쾌한 맞아요. 이야기가 숨겨져 있을 재밌죠. 것 같아서 어떤 기대? 익살스럽고. 만만한 책이라서 저는 한 3점 별 3개 반에서 4개? 그렇구나. 전 5개. 이렇게. 저는 워낙에 이렇게 그냥 간단하면서 재밌는 거 워낙 네네, 좋아하거든요. 재밌어요. 네, 그래서 저는 그냥 코골이를 경험한 누구나 공감할 수 있다는 게 가장 큰 장점인 것 같아서 누구나 공감하면서 재밌을 수 있기가 5점 되겠습니다. 그렇죠. 네, 그럼 이제 저희 라디오 영통 그림책 라디오 마무리해야 되는데요. 저희 방송은 팟빵이랑 유튜브, 페이스북에서 라디오 확인해 영통 보실 수 있습니다. 검색하시면 보실 수 있어요. 마지막 장면 궁금하시면 혹시 책 빌려보셔도 되지만 이게 새 책이라서 빌려보시기 힘드실 수 있어요. 그러면 마지막 장면 상상해서 저희에게 댓글로 남겨주세요. 페이스북에 댓글 남기셔도 되고요. 네, 정답이 아니어도 저희가 선물 드릴게요. 그리고 다음 방송은 김한영 작가의 강냉이란 그림책을 할까 해요. 저희 방송 같이 하시기 전에 한번 미리 책 보시면 더 재밌는 시간 함께 하시게 될 거예요. 그럼 사연님 마무리 해주세요. 저희가 지금 방송하는 내용 앞으로도 계속 꾸준히 확인해 주시고요. 유튜브, 그리고 페이스북, 팟빵 꼭 기억해 주시고요. 네, 혹시 유튜브에 들어오시면 좋아요 한번 눌러주세요. 좋아요와 구독은 사랑입니다. 저희가 지금 방학 동안이라서 한참 동안 방송을 쉬었어요. 그래서 다음부터 계약을 하고 나면 이렇게 반전이 되는 상황은 없을 것 같아요. 네. 4월부터는 엔지니어와 함께 하기 때문에 네. 저희가 반전되지 않은 그림책으로 반갑게 다시 돌아오겠습니다. 네, 지금까지 지금까지 그림책 라디오 서지은 최서연이었습니다. 네.